na thrai kalari ka por ba u rang ba umri ban listing ya ka benta ka bu beli lo ban chat hu urang ba uri urang ba let's say kalong kami kali kalong kami kalong kami kanom la ban kot ka urang ba la ban don sangut kilong kami ki belong rang ba ka jingut ki jeng berkhan but dai po san nakasis pa urang ba belong rang ba la ban don sangut ki rang ba ki bom long rang ba ka rokom perkhat le si tirma ka tada urang ba on ha ban sung tho kai ka kamram ka jingu umde ban persang ban ya ilan nakani ki jingkit ti pi ngai ba hakani ka pateng menta hani ka juk ka jingi baki samla jungi ki samla rang ba ki sang ban sim ya kata ka benta ban sim ki ai kata ka benta jung jung long rang ba pi ki jungi pher ha ka por bingi rang khna mangi ba ba benta menta mangi kim ki pa ni li bo skul ki kon pinum kham i men chwa ba ku pa ni bo skul ki kon ka por jungi ya kata ka di ki jing kala ka ba pi ha ban notice pi ha ban pe men chwa pi du khar di tong du khar ba li bo skol yu khon mo u kpa beli bus skol isau skol yu khon ndri mata ki kpa khasi bon ba tika dikhe ni ke bangi don kamat sim me ke jing ti ten ri ting ting la rengi ngi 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 le sting mo kadon kadon kom perkat sting ke jung urang ba ka kamram jung a ka dei tang ka tu ti kadon ke jema ke jai la do kpa u sim tang ya ka benta ban su pendap pisa ya ke jing don kam ki khon lain nang ta kam di syuk kebenta jonga te maso ke ke babak lah urang ba uri mensi me karang ba ya ka kam rang ba pinga ngako manong ke lada baro ki rang ba hakri kasi ki chen rang kasi ri ki si me kebenta ba nong rang ba mudah bong rang rang ba pi pi pen ya ya ka kam mo pi sen shari ke yeng sem ha ha ba pi sen shari yeng sem pi sen shari ki kon ki ti kam tam gani ga jab ha shnong kondong shnong kondong ukpa kam nyar ba ukpa un sneng un krawi gi khon e yakni ga jinglong tenrai ho brio ho khna ba un tieng yu kpa la basu do nong bo nong thau ba kan da u khlung khna unum tieng e ka kami un tieng ba yu kpa te tang nang ta phlasu thu ka tenrai bi tela ru kpa umle hok ya kata ka benta ka bau ribande ka bau bre ulab su ha ka jing im ga jung u bau ni khon un shep ting kpa utai khon un bakala ka lenti amo to ka kmi ka nomla ban pni ayu to khon amar kam don de ka jing shep ting bau bre ubu su ha u khon ni ka kmi de ubu su yo khon ho kpa bon shep ting tang yo kpa tela ru kpa pni ayu ya ka yeng sem u sin shar ge yeng sem u ai por ban sning ban krawi khon udon ke jing so tho jmot ba khak me gi khon utte ye galong yeng long sem tingin yo ye galong yeng long sem ki ba fine ti kom ba galong ta ha ka jai bri ji ki tlot ki long yeng long sem ki sinjor ki long yeng long sem ka jing long kemi long pa ka tuna la ni ka parenting ka tuna ba ki ni ki sngi te de na ka ta raung i ba ki ki jot ki khon sama ka jing pe ka sinjor te ka long yeng long sem ki ling krang ki khon sama jing ki khon samla le se kimdon kata ka jing so ju ha yeng sem mo kin ha ban mi sabar ban wa ban pen so tra le ba ki lok ki jor ki jong ten rei la da phi phi sen sha re ge yeng sem da ka jing stan penon kam mi kata ka ikhtiyar bo ble u lo so ah kan mo ha ka jing im jo phi bo khon un chep ting ye kata bringkat pa ka jing stan ka jing champang phion ra ka jing so jan ka jing ye jan ha bring ukpa ka kemi ba ki khon te ba kadon kani ka jingjan bon sen ha pring ki ukpa ka kemi ba ki khon ka wan rai ka jingtli jong kalong yeng long sem ba ha bagwan ka jingtli kalong yeng long sem ka klang ka dei jing mon ka ha ba jing mon te ha ba kadon ka jing dei jing mon nei wat ukpa ro u sotna ban po yeng kloi ba ni kndo no ba ka kemi ki khon ba ki khon ba ki khon ro ki sotna ban po yeng kloi ba ni shong ba imi pa ba ni tho khna ba ni ban ya kren ni ge ki ban ta ge ba ni kren te ngo su kota ka dei ka ban ta ka ba urang ba u haban panon kam ban yo pat sai sian ya ka long yang long sem ka ba khlang ban yo pat sai sian ya ka ta ka kerdan mo jong ka jing long rang ba ka ba
ปุระหักปริงกระจุงอีกองค์ใจเป็นเรียวเตบัดงางเงยบัดละดาอุตาอุรังบาอุปนังกรรมอุสุทุบันปนังกรรมงามเงยบากันบักลังกระทะกลงเยียงลองเซมนำมาดีขณะฮีพยาบันฮิกายนูดูไปกิรังรินบัดอุบันคำละบันเป็นเบจีกระจุงกันเรียงจงอุขณะอุดีกุบาอุดีอุรังบาอุปริระบุกับขมีกระดอนคำเมตมันอายกติกามันกติกาเรียงอยู่กุบาขมีกระดิตั้งบันชูเป็นติบมะอยากกี่เอกี่กี่จริงลงกี่บาชงเพลกันเรียงกี่คนออกปากจริงตรีลังย่อยกี่คนกี่ตีกี่บามะย่อยอยากจริงสเน่งกี่จริงคราวกี่บาสูทุกันอยากกี่ตะกี่จริงกอดรอจริงกี่จริงสเน่งกี่จริงคราวนมาเคลมกี่จริงสเน่งกี่จริงคราวคำตามให้กี่กี่สิ่งกี่บามันตากับประเทศกันกันอะไรให้กี่คนกี่ตีกี่จงีตั้งเอกี่กี่จริงเป็นเบรเงียกี่จริงสเนียวกี่จริงเป็นโซฮากับว่ากี่คนกี่ตีจงีเลยตระหนิมฮิกายกี่เอเซกันยามชิกาเกกับสเดียวแต่งั้นสุดเดียวน้องบ่าวฉันรังรังบ่าคือสิ่งที่มันเชื่อมกับมันตาจงรังบ่าวบุรีรังมันตาจงอีงั้นน้องกับเรื่องการมีกี่คนสำลักก็จึงกำลังไปกินเป็นคลั่งช่วยอะไรดีเป็นคลั่งก็จึงหมดก็จึงประคับนอนเกกีบรอกิสังนักก็จึงหมดก็จึงประคับแต่กระตุลก็จึงหมดก็จึงประคับกระตุลหลุดพี่นักก็จึงหมดก็จึงประคับกระเท้าเกี่ยกี่เกี่ยบบ้าเลยนี่เกี่ยบสเดียวแต่เกี่ยกี่บังการบันองก็ลงว่า what you I lot อยากกำมันซีมดูจริงกระมัน what you pay อยากกับดุมเป็ดเกี่ยกี่เกี่ยบบ้าใช่ไหม what you องบ่ากระจิงดุกระดิกดาวยังอ่ะบ่างานหับบันไรคุดหน่อยกระจิงเอ็มบันชิมหน่อยดิกิสินจำเกี่ยบสเดียวเอ็ม what องบ่ามอกะจิงปังฮะกะจิงเอ็มกะจิงอ่ะวันไอ้ลาบกันนู่นกันนู่นกันเป็นวิทย์ยากระตุกจุดความประคัดกับคลั่งจุพีเป็นคลั่งยังกะจิงหมดกะจิงประคัดพี่แล้วได้งี้ฮับมันสู้ทุกบัลลังก์งี้ไอ้ลาบยากระตุกจิงดูจิงกันแมนขัดฉบับพายพี่นี่ตั้งกับประดุมสุดาน้ำมันที่กะละชายพี่มลาบันติบลุปะตัวประคัดจิลิวทันจิงไอทันเนี่ยกับละชายไอ้กะละชายกันดีเลยกะละชายในมันตั้งงานมุชะมั้งบันยาลำบากไรเงี้ยงานมุไอละปกติกิจิงดูจิงกระแมนพี่ลาดพี่ประคัดได้พี่ชงพี่ประคัดตลอดอย่างไรดิแล้วพี่ชงพี่สดตลอดพิมละบันเลเอจ่าพิมกว่าบันเลกนนุพิมานมาคัตคัดกะละชงลงเงี้ยก็ตุกจิงตลอดพี่ชูสดตลอดกิดีชูเจมละกะเจมกิจัดคำสู้กว่าขีบชูกว่ามันชงตัวก็ตากันจิ้มขัดพี่กันนั่งงำสิ่งกี้บัดพี่อีกก็ชอบพายแต่ไม่กินจิ้งดูจิ้งกระแมนถึงเรื่องตั้งก็วิ่งเหยียบเดียบันเกล็ดมั้งบางทีโดนอยู่เบลีตัวบางทีเชกรีอยู่เบลีอยู่เท้าอย่างไรพี่ลาดังงี้ติดอยู่เบลีลาดังงี้พายอยู่เบลีลาดังงี้ประคัดอย่างกี้กับบ้าฮับเริงกับจิ้งดูจิ้งกระแมนจุกจิ้งเหยียบเปลี่ยนจมูกพายอยู่เบลีฮักจิ้งดูไอ้กับจิ้งพี่กระปาดอยู่เบลีเป็นองค์กรมีกับไบเบิลกับบอลงกับตีนจูบเลยมั้งกับเอ็มมันทุบพี่โยชิบุนกิจงไอเมนเซียมเฮ้พี่โยชิบุนกิจงไอเมนเซียมวัดพินลับอังโตกับนุกซากับบางลาวนายพี่กันอีชิบุนเดวิดเดวิดอุดิบยาเลี้ยงวัดชิบุนกิจงไอกับจิงเอ็มกับจงหากับปอลกุรังสามลาคุ้มจูตันเรย์อุยไอพายจูบเลยเฮ้วัดกับจิงละกับจงบันยไอพายจูบเลยบุนเซียนกับบอลรายกับจิงเอ็มกับจอบที่บัดนิ่มเดย์บันชิมสติงเอกเอกบ่าวจิสคริสุยูจิสคริสต์ว่าที่ปกจิงคุ้มไล่กันตายอยู่เปล่าแต่เราวอนของพิมพ์ดีบันคุ้มไล่อย่างกับจิงเอ็มพิมพ์ดีบันคุ้มไล่กับบามพิมพ์ดีคุ้มไล่กับกบกับเซมกันนรกสมบูรณ์ต่อคุปปาจูพิบบ่าวเป็นอุบลีอุติบบ่าวพิรันกรรมแต่เมื่ออุบลีอุบะเท้าอย่างนี้แล้วงี้งี้เบรดหลุดอย่าบอกคอยงี้นายคิดอะไรดีกับอุบลีอุแต่มาถ้าเป็นงี้เงี้ยอุบลีแล้วงี้เงี้ยอุบลีก็ต่างกันละปัญหาก็สิ่งเช่นมาเลี้ยงสุทุกันดีก็ตาแล้วงี้เช่นไออุบลีแล้วงี้เงี้ยอุบลีงี้เบรดยังก็ตากระจิงประคัดกุจิบรอกงี้ยันเบ็ดงี้ฟิสยังก็ตากระสิงกับบันวันดากระจิงเอ็ดเบ็ดกำดอนเก๋ๆกระจิงคุ้มไล่กับบันต้นร้องหากระจิงหมดจับขัดจุพีบัลลังก์ก็ตากระจิงคุ้มไล่กำลังเลยพินุมบักลากระจิงเอลินตีในลาราพี่อาลาดีกระจิงคุ้มไล่กระเดียงกับมันกันยาลำบักลายพี่แต่นำมาตากระไอ้กับบันกามีกี่คนสมัครกิมได้บันประคัดดูจิงกันแมนบัดกิมได้บันลงกี่บัดตรอดกระจิงประคัดกิได้บันลงกี่บัดคลั่งยังกระจิงประคัดลาราคีเวย์กี่ลาบันปอยหากระเตงงารุงันละงานเลดชตำงานตรีชตำงานเยคนกับมันเสียมีคนก็ได้บรรลุง
เอกคนสมาจิเกมได้บัญชูชาจิมมอเอซิวัดคินีกีบลาคีบลางัดฮักจิงลองบรีกับตลอดคีบบนคีบังไอมันซีมีกีเอ็มได้บัญองเอ็มยี่ได้บัญละยุคนเบลมละมอต่อกัดตู้กลับเบียงยังเอ็มงันเอ็มโนกจิงเอ็มกับปะกับงันเอโนเอกันเอกจิงมาเลียนกับเสียวมาตั้งแต่อุบริอุเลชกับตู้กจิงมาเลียนกับเสียวที่ตั้งมาดูคอมประคับอีบัตลอดมออุสโงชาอีเป็นอุสโงบักคีบรีกันยูเป็นยูอุสโงบุลงมารวีอุจีโนดักลินตีกับปันสนิวเลดีก็ได้นักรคอมกับประคับกับบัตลอดแกอีกบังอควาบันกันตู้ยังคนสมาจุงยังคิดสิบางทีเป็นคลั่งยังก็จะหมดก็จะขาดก็จุงกี้บัดคุมเว้ยนักีบาลยาเรื่องบางกีบังละยอมานหากจึงเอ็มก็จะงามะหาบังอดนหากคิมขายาบังอดนหาบังอโซลงมอร์วิงละชะอีลุดหาบรคอยแตงแตงแต่กวันก็จึงลงไปก็ว่าโซโนมันสิเรื่องงามชิมจีดยังนู่นก็ลินตีบันพินสติวเดียพายชูบุรีก็จึงรอยบุรีน้อยบัวมะบัดก็รัสติงชิชากระตากจึงเกิดพี่ก็บัดพิมเกิดอะไรดีมะไรกุดกัดกระบะจ่ากัดกระบะลงตะมังงานน้ำเละยังกันนี่กันลินตีตั้งแต่เช้ากันเปลี่ยกันลินตีพี่กระบะพิมพ์เปิดกันลินตีกระบะบ้าหมอกันเปลี่ยกันลินตีกระบะอีธนาบนักขมตากะลาวีกระจงพี่เต็นเรียลระดับมันตาพี่ช้าจบหนอหักตัวกระจิงดูจิกระเมนเลนี่หักตากระจิงตลอดจงกระจิงมุดจุกขัดพี่ชิมหนออีกสิ้นจามเลยสิกระบะพิมพ์บะบีชะตากระจิงเอ็มกระจงพี่เต็นมาตาวจิงกระพัดกระจงกระจิงกันดูกระจงไอ้กี่คนสมานี่เอ็มกี่สิ่งกี่เบ้หมอนี่เอ็มกี่สิ่งกี่เบ้เต็นเรียกิเดบันปันคลังยากมันเสียเมลเลยอาปอจงนี้ไปกิเดบันปันคลังยากจะหมดก็จะประคับบัดวัดจูไอรัดประคตากรุกรมประคับตลอดกันงามกิเดบันพลัดเบียกตัวก็จึงประคับกับตลอดนักจะหมดก็จะประคับจึงเงี้ยมเดบันไอรัดเงี้ยมเดบันน้องเอ็มเอ็มเดบันไอรัดตลอดเบลีเงินเบลีกำลงเบลีกำลงกับดีเอ็มกับดีบันละกำลงนะกำลงมันตากำลงเลยใช่กับมันเสียไม่คนกับดีบันโดนนะเป็นกี่คนสมาจึงในกิจการปันคลังยากี่คนสมาจึงนี้นักนี้กรุกรมประคับกี่บัตรตลอด